আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স, আপনারা যে যেখান থাকি দেখরা মাজন অনি মঞ্জিল ইউটিউব চ্যানেল, আপনারা সকলকে জানাই শুভেচ্ছা, সাদর সম্ভাষণ, সালাম, মোবারকবাদ। আজকে আমার মেয়ে ফারিন আহমদর জন্মদিন আছিল। আলহামদুলিল্লাহ, সুষ্ঠু সুন্দরভাবে সম্পন্ন অইছে। আজকে আমরার বাড়িত মাসিক খানকা আছিল, তো খানকাত আমার মেয়ে ফারিন আহমদর লাগি বিশেষ দোয়া অইছে। আর এক তো ঈদে মিলাদুন্নবীর মাস, নবীজির জন্মর মাস, এ মাস উপলক্ষে বিশেষ মিলাদ শরীফ অইছে। আর আমরার বাড়িত প্রতি মাসই আলহামদুলিল্লাহ মিলাদ শরীফ অয়, খানকা শরীফও খতমে খাজেগান থাকিয়া কোরআন শরীফ তেলাওয়াত, মিলাদ শরীফ, জিকির আজকার, জিকিরুল্লাহর মাহফিল ইটা। অখনকু আপনারার সামনে আমরার কিরানি সাবে আমার সঞ্চালকে কিছু বক্তব্য রাখবা, শুনবা। আপনারার সামনে আমি দণ্ডায়মান অইছি দুইটা কথা কওয়ার লাগি। আমরার পবিত্র খানকা শরীফর ডেট তো আছিল আপনার গত কাইল। গত কাইল ইটারে বদলি কইরা আইজকু আনার কারণ অইলো, আইজ আমার ভাতিজি ফারহিন আহমদর জন্ম তারিখ। আইজ আমার ভাতিজি ফারহিন আহমদর জন্ম তারিখ, এর লাগি খানকা শরীফটা করলাম অইছে, আর বড় ভাই তো বাড়িত আইলা গত কাইল, তাইনও আইতা। তো বিশেষ করি আইজকু দোয়া করতা ফারহিনর লাগি। আর সদ্য ইন্তেকাল ফরমাইছইন তান মামা মাইজবারন্তির আলাউদ্দিন সাব। হাজি আলাউদ্দিন। হাজি আলাউদ্দিন সাব মারা গেছইন। তারার আপন মামা, ছোট মামা, তান লাগি বিশেষ দোয়া অইতো। আর আমার চাচির লাগি তো আপনারা দোয়া করতে হবে। এরপরে তো আমার বড় ভাইও আইজকু দেশো আইছইন, তাইনও কইবানে আপনারারে। আইজকু তো উপস্থিত থাকবা, খানকা শরীফো বড় ভাইও আইছইন দেশো, ইনশাআল্লাহ উপস্থিত থাকবা। আর বিশেষ করি আমার চাচির লাগি সকলে দোয়া করতাম, তারা ভাইয়াইন্তর লাগি, আলে আওলাদ সকলর লাগি, যারা লন্ডন আছইন, দেশো আছইন, সকলর লাগি দোয়া করতা। এই দরখাস্ত অইলো আপনারার কাছে। আর এর লাগি খানকা শরীফটা করলাম আমি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমার পবিত্র খানকা শরীফর সঞ্চালক কিরানি সাহেব, মৌলানা কারি ফয়জুর রহমান কিরানি সাহেব, মাদ্দাজিল আলিয়া দামাত বারাকাত, তাইন সঞ্চালনায় পবিত্র খানকা শরীফ অনুষ্ঠিত অয়। তো আজকে তো বাংলাদেশো গরম, 13 সেপ্টেম্বর, রোজ শুক্রবার দিবাগত রাত্রে খানকা অনুষ্ঠিত অইছে। আর এই খানকা শরীফো দেখো আপনার লোকাল মানুষ আলহামদুলিল্লাহ, প্রত্যেক খানকাতই উপস্থিত তারা থাকইন আলহামদুলিল্লাহ। আর এই যে মুক্ত আকাশো আর কি, খোলা আকাশর নিচে মুক্ত বাতাসো, ইটা একটা very good atmosphere আপনার, খুব সুন্দর মনোরম পরিবেশে খানকা পরিচালিত অইছে। তো আপনারা মিলাদ শরীফ শুনকা, আর আপনারা আমার লাগি দোয়া করবা। আর ইখানো যে জিকিরুল্লাহর মাহফিল জারি অইছে, ইটা কিয়ামত তক থাকতো। দীর্ঘ 35 বছর ধরি আমরা বাড়িত খানকা শরীফ অর, আলহামদুলিল্লাহ, ইটা কন্টিনিউ থাকবো। قاضي الحاجات، يا قاضي الحاجات، يا قاضي الحاجات. اللهم يا دافع البليات، يا دافع البليات، يا دافع البليات، يا دافع البليات. اللهم يا رافع الدرجات، يا رافع الدرجات، يا رافع الدرجات، يا رافع الدرجات. رسول الله، يا حبيب الله، তায়েফের মরু প্রান্তরে পাঠাইলেন আল্লাহ আপনারে, মারিল পাথর বেঈমানে, দয়া নাই তাদের অন্তরে। ইয়া নবী সালাম আলাইকা। يا حبيب الله، হে নবী রহমতের ভান্ডার, মোরা যে উম্মত গুনাহগার, কে আছে মোদের তরাইবার, হাশরে পিলাইও কাউসার। ইয়া নবী সালাম। আল্লাহ জনাব পাক ভাইর লক্ষ্য। ছুটিয়া যাইতে বুক ভরা সালাম ভেজিতে, ওগো নবীজি আপনার রওজাতে। ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব। آمين، اللهم آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. রব্বুল আলামিন, আল্লাহ, মহান রবিউল আউয়ালের চান্দে এই বাড়িত আমরা জমাত অইয়া, আয় আল্লাহ, খতমে খাজেগান শরীফ তিলাওয়াত করিয়া, জিকির আজকার করিয়া, নবীর শানে প্রাণ ভরা ভালোবাসা নিয়া, মহব্বত আমরা যারা হাজির অইলাম, মেহেরবানি করি আমরার যত বেফানা মুর্দেগান আছইন, তারার রুহর পৌঁছাইও। আল্লাহ, তুমি আলিমুল গায়ব, তুমি অন্তর্যামী খোদা, তুমি অন্তরের খবর জানো। আমরা কোন উদ্দেশ্যে জমাত অইলাম, কোন উদ্দেশ্যে তোমার নাম মুবারক আমরা বারবার জপলাম, তোমার জানা আছে। মেহেরবানি করি আমরার প্রত্যেকের দিলর উদ্দেশ্যরে পুরা করি। আয় আল্লাহ রব্বুল আলামিন। আমিন ইয়া রাব্বাল আলামিন, আল্লাহুম্মা আমিন। আল্লাহ সুবহানাহু ওয়া তাআলায় আমার এই আয়োজনরে কবুল আর মঞ্জুর ফরমাইতা। থুড়া শিন্নির আয়োজন করছিলাম, যারা খানকাত উপস্থিত অইছইন তারারে শিন্নি, এবং প্রায় মাইনষে খানি খাইছইন আলহামদুলিল্লাহ। আর শিন্নিও ইটা একজনর লাগি পর্যাপ্ত খানি। আল্লায় আমার এই আয়োজনরে ইখলাসর সহিত আয়োজন করার তৌফিক দিতা এবং ইটা আল্লাহর সন্তুষ্টির লাগি অইতো। আল্লায় কবুল আর মঞ্জুর ফরমাইতা। আর ইটা generation by generation আমার বাইচ্চাইন্তেও ইটা কারি অন করিয়া যাইতা। আল্লায় তারারে ওই মন মানসিকতা দিতা। অনেকে তো জন্ম তারিখর সময় গান বাজনা বিভিন্নতার আয়োজন করে, আমি খতমে খাজেগান, কোরআন শরীফ তেলাওয়াত, জিকির আজকার, মিলাদ শরীফ এগুলা করাইয়া দোয়ার মাধ্যমেই তারার লাগি দোয়া চাই, আল্লায় তারারে নেক হায়াত দিতা। অউ দেখো আমার ফারিনে স্কুলো তাইন থুড়া ক্লাসমেট অকলতরে সুইট দেরা কি খুশি শেয়ার কররা, আলহামদুলিল্লাহ। আল্লায় বাইচ্চাইন্তরে নেককার, মুত্তাকি, পরহেজগার বানাইতা, খুশি বাসি রাখতা, আর নেক হায়াত দরাজ করতা। এই দোয়া করি, আমার লাগিও দোয়া করবা, পরিবারর লাগি দোয়া করবা। আল্লাহ আমরার জিন্দা মুর্দা তামামরে মাফ কইরা দিতা। আর আল্লায় আমরা সকলরে হেফাজতে সালামতে রাখতা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।